안녕하세요. 모닥불 읽어주는 밤입니다. 오늘 들려드릴 작품은 나도양의 단편소설 벙어리 삼룡이입니다. 편안하게 누워서 혹은 따뜻한 차 한 잔과 함께 감상하시면 좋겠습니다. 그럼 시작하겠습니다. 리밍 창간호 1925 7. 내 발표. 내가 10살이 될락말락하리니까 지금으로부터 14~15년 전 일이다. 지금은 그곳을 청엽정이라 부르지만은 그는 련화봉이라고 이름하였다. 즉 남대문에서 바로 내려다보면은 오정포가 놓여있는 산등성이가 있으니 그 산등성이 이 연화봉이요 그 사이에 있는 동리가 역시 련화봉이다. 지금은 그곳에 빈민굴이라고 할 수밖에 없이 지저분한 촌락이 생기고 노동자들밖에 살지 않는 곳이 되어버리었으나 그에는 자기네은 행세한다는 사람들이 있었다. 집이라고는 10여 호밖에 있지 않았고 그곳에 사는 사람들은 대개 과목밭을 하고는 채소를 심으거나 그렇지 아니하면 콩나물을 길러서 생활을 하여 갔었다. 여기에 그중 큰 과목밭을 갖고 그중 여유 있는 생활을 하여 가는 사람이 하나 있었는데 그의 이름은 잊어버렸으나 동리 사람들이 부르기를 오생원이라고 불렀다. 얼굴이 동탕하고 목소리가 마치 여름에 버드나무에 앉아서 길게 목 느려오는 매한미 소리같이 저르렁저르렁하였다. 그는 몹시 부지런한 중년 늙은이로 아침이면 새벽 일찍이 일어나서 앞뒤로 뒤짐을 지고 돌아다니며 집안일을 보살피는데 그 동리에는 그가 마치 시계와 같아서 그가 일어나는가 동리 사람이 일어나느냐였다. 만일 그가 아침에 돌아다니며 잔소리를 하지 않으면 동리 사람들이 이상하여 그의 집으로 가보면 그는 반드시 몸이 불편하여 누웠었다. 그러나 그와 같은 는 1년 360일에 한 번 있기가 어려운 일이오 이태나 3년에 한 번 있거나 말거나 하였다. 그가 이곳으로 이사를 온 지는 얼마 되지 아니하나 그가 언제든지 감투를 쓰고 다니므로 동리 사람들은 양반이라고 불렀고 그 사람도 동리 사람들에게 그리 인심을 잃지 않으려고 섰다리면 부걱해 김토씩 동리 사람에게 나눠주며 롱사에 쓰는 연장도 넉넉히 장만한 후 아무나 동리 사람들이 쓰게 하므로 그 동리에서는 가장 인심우하고 존경을 받는 집인 동시에 세력 있는 집이다. 그 집에는 삼룡이라는 벙어리 아인 하나 있으니 키가 본시 크지 못하여 보로되었고 고개가 지 못하여 몸뚱이에 대강이를 갖다가 붙인 것 같다. 거기다가 얼굴이 몹시 얼고 입이 몹시 크다. 머리는 전에 새랑지 같은 것을 주인이 명령으로 기는 것으나 불밤송이 모양으로 언제든 지푸하고 일어섰다. 그래서 걸어다니는 것을 보면 마치 움두깨비가 서서 다니는 것 같이 숨차 보이고 더디어 보인다. 동리 사람들이 부르기를 삼룡이라고 부르는 법이 없고 언제든지 벙어리라고 하든지 그렇지 않으면 앵모한다. 그렇지만 삼룡이는 그 소리를 아지 못한다. 그도 이 집 주인이 이리로 이사를 올 데리고 왔으니 진실하고 충성스러우며 부지런하고 세차다. 눈치로만 지내가는 벙어리지만은 말하고 듣는 사람보다 슬기로울이 있고 평생 조심성이 있어서 결코 실수할 리 없다. 아침에 일어나면 마당을 쓸고 소와 도야지의 여모를 먹이며 여름이면 밭내 풀을고 나무를 실어드리고 장적을 패며 겨울이면 눈을 쓸고 장신부름이며 지른일 마른일 할 것 없이 못하는 일이 없다. 그럴수록 이 집 주인은 벙어리를 위해주며 사랑한다. 혹시 몸이 불편한 게 있으면 쉬게 해주고 먹고 싶어하는 듯한 것은 먹이고 입을 입히고 잘 재인다. 그런데 이 집에는 3대 독자로 나려오는 그 집 아들이 있다. 나이는 17살이나 아직 14살도 되어 보이지 않고 너머 귀엽게 길리기문에 누구에게든지 버릇이 없고 어리광을 부리며 사람에게나 짐승에게 잔인 포악한 짓을 많이 한다. 동리 사람들은 그를 홀의 자식, 애비 속 상하게 할 자식,
저런 자식은 없는 것만 못해 하고 욕들을 한다. 그래서 그의 어머니는 아들이 잘못할 마다 그의 영감을 보고 그 자식을 좀 려주구려. 그런 것을 보고 가만두? 하고 자기가 대신 려주려고 나서면 아니요. 아직 철이 없어 그렇지. 저도 지각이 나면 그렇지 않을 것이 아니여. 하고 너그럽게 타이른다. 그러면 마누라는 외가리처럼 소리를 지르며 철이 없기는 지금 나이가 몇이요 내일 모레면 20살이 되는데 며칠 아니면 장가를 들어서 자식 지날 것이 그래가지고 무엇을 한단 말이오. 하고 딜이대며 자식은 아버지가 버려놓았습니다. 자식 끼어온 것만 알았지 버릇가리 칠 줄은 모르니까. 이렇게 싸움이 시작만 하려 하면 영감은 아무 말도 하지 않고 바깥으로 나가버린다. 그 아들은 더구나 이 벙어리를 사람으로 알지도 않는다. 말 못하는 벙어리라고 오고 가며 주먹으로 허구리를 지르기도 하고 발길로 응댕이도 찬다. 그러면 그 벙어리는 어린 것이 철없이 그리는 것이 도리어 귀엽기도 하고는 그 힘없는 팔과 힘없는 다리로 자기의 무대 같은 몸을 건드리는 것이 우습기도 하고 앙징하기도 하여 돌아서서 빙그레 웃으면서 툭툭 털고 다른 곳으로 몸을 피해버린다. 어떤는 낮잠 자는 벙어리 입에다가 을먹일도 있었다. 어떤는 자는 벙어리 두 팔 두 다리를 살며시 동여매고 손가락과 발가락 사이에 화승불을 붙여놓아 질겁을 하고 일어나다가 발버둥질을 하고 죽으려는 사람처럼 괴로워하는 것을 보고 기뻐하였다. 이러할 마다 벙어리의 가슴에는 비분한 마음이 들이찼다. 그러나 그는 주인이 아들을 원망하는 것보다도 자기가 병신인 것을 원망하였으며 주인이 아들을 저주한다는 것보다 이 세상을 저주하였다. 그러나 그는 결코 눈물을 흘리지 않았다. 그에게는 눈물이 없었다. 그의 눈물은 나오려 할 아주 말러붙어버린 샘물과 같이 나오려 하나 나오지를 아니하였다. 그는 주인이 집을 버릴 줄 모르는 개 모양으로 자기가 있어야 할 곳은 여기밖에 없고 자기가 믿을 것도 여기 있는 사람들밖에 없는 줄 알았다. 여기서 살다가 여기서 죽는 것이 자기의 운명인 줄밖에 아지 못하였다. 자기의 주인 아들이 리고 지르고 집어고 모든 방법으로 학대할지라도 그것이 자기에게 의뢰이 있을 줄밖에 하지 못하였다. 아픈 것도 그 아픈 것이 의뢰이 자기에게 돌아올 것이오 쓰린 것도 자기가 받지 않아서는 안 될 것으로 알았다. 그는 이 마땅히 자기가 받아야 할 것을 어떻게 해야 면할까 하는 생각을 한 번도 하야 본 일이 없었다. 그가 이 집에서 나가려 하거나 는 그의 생활환경에서 벗어나려는 생각은 한 번도 해보지 못하였다 할지라도 그는 언제든지 그 주인 아들이 자기를 학대하고는 자기를 못살게 굴 그는 자기의 주먹과는 자기의 힘을 생각하여 보았다. 주인 아들이 자기를 일 그는 주인 아들 하나는 넉넉히 제지하림이 있는 것을 알았다. 어떠한는 아픔과 쓰림이 자기의 몸으로 스미어들면 그의 주먹은 니면서 어린 주인이 몸을 치려 하다가는 그는 그것을 무서운 고통과 함 참았다. 그는 속으로 아니다. 그는 나의 주인이 아들이다. 그는 나의 어린 주인이다. 하고 참았다. 그리고는 그것을 얼핏 잊어버리었다. 그리다가도 동리집 아이들과 혹시 장난을 하다가 주인 아들이 울고 들어오려는 그는 황소같이 날면서 주인을 위하여 싸웠다. 그래서 동리에서도 어린애들이나 장난꾼들이 벙어리를 무서워하여 감히 덤비지를 못하였다. 그리고 주인 아들도 이급한 경우에는 언제든지 벙어리를 찾았다. 벙어리는 얻음맞으면서도 기어드는 충견 모양으로 주인이 아들을 위하여 시려하지 않고 힘을 다하였다. 벙어리가 23살이 될지 그는 물론 이성과 접촉할 기회가 없었다. 동리의 처녀들이 저를 벙어리하며 괴상한 손짓과 몸짓으로 놀려먹음을 받을 적에 분하고 곤란한 중에도 느긋한 즐거움을 느끼어 본 일은 있었으나 그가 결코 사랑으로서 어떠한 여자를 대해 본 일은 없었다.
그러나 정욕을 가진 사람인 뻥어리도 그의 피가 차대 찰 리는 없었다. 혹 그의 피는 더욱 거웠을는지도 알 수 없었다. 겁다 못하야 엉기어 버린 역계 같을는지도 알 수 없었다. 만일 그에게 벼슬 주거나 다시 거우녀를 준다 하면 그의 피는 다시 녹을는지도 알 수 없었다. 그가 박박하는 기름 등잔 아래에서 밤이 깊도록 집세기를 사물이면 남모르는 한숨을 안 쉬는 것도 아니지만은 그는 그것을 곧 억제할 수 있을 만치 정욕에 대하여 벌써부터 단념을 하고 있었다. 마치 언제 폭발이 될는지 아지 못하는 휴화산 모양으로 그의 가슴 속에는 충분한 정열을 깊이 감추어 놓았으나 그것이 아직 폭발될 시기가 이루지 못한 것 같았었다. 비록 폭발이 되려고 무서웁게 격동을 벙어리 자신도 느끼지 않은 바는 아니지만은 그는 그것을 폭발시킬 조건을 얻기 어려웠으며 는 자기가 여태지 능동적으로 그것을 나타낼 수가 없을 만치 외계의 압축을 받았으며 그것으로 인한 리지가 넘어 그에게 자제력을 강대하게 하여 주는 동시에 한 넘어 그것을 단념만 하게 하여 주었다. 속으로 나는 벙어리다. 자기가 생각할 그는 몹시 원통함을 느끼는 동시에 나는 말하는 사람들과 같은 자유와 같은 권리가 없는 줄 알았다. 그는 이와 같은 생각에서 언제든지 단념하지 않을 수 없는 그 단념이 쌓이고 쌓여 지금에는 다만 한 개의 기계와 같이 이 집의 노예가 되어 있으면서도 그것이 자기의 천직으로 알고 있으리오 다시는 자기가 살아갈 세상이 없는 것 같이 밖에 알지 못하게 된 것이다. 그의 가을이다. 주인의 아들이 장가를 들였다. 색시는 신랑보다 2살 이후인 19살이다. 주인이 본시 자기가 언제든지 분별이 얕은 것을 한탄하야 신부를 구르래 첫째 조건이 문벌이 높아야 할 것이었다. 그러나 문벌 있는 집에서는 그리 쉽게 색시를 내놓을 리가 없었다. 그러므로 하는 수없이 그 어떠한 영락할 양반이을 돈을 주고 사오다시피 하였으니 무남동녀의 일둔 남촌 어떤 과부를 을발러서 약혼을 하고 혹시나 무슨 소리가 있을까 하야 부랴부랴 성례를 시켜버렸다. 혼인날의 비용도 그 돈으로 3만량을 썼다. 그리고 아들의 처가집에 며느리 뒤보아주는 바느질삭 레삭이라는 명목으로 한 달에 2,500냥씩을 대어주었다. 신부는 자기 아버지가 돌아가기 전지 상당히 견대기도 하고는 금지오 겹가 튀길는 터이라 구식가정에서 배울 것 읽힐 것은 못할 것이었고는 본래 인물이라든지 행동거지에 조금도 구김이 있지 않았다. 신부가 오자 신랑이 험절이 생기기 시작하였다. 신부에게다 대면 두루미와 막이지. 아직도 철선이가 없어. 색시에게 쥐어지내겠어. 신랑에겐 과하지. 동리집 말 좋아하는 여편네들이 모여 앉으면 이렇게 비평들을 한다. 어떠한 남의 걱정자라는 마누라님은 간혹 신랑을 보고는 그대로 세워놓고 글쎄 인제는 어른이 되었으니 셈이 좀 나여 저러고 어떻게 색시를 거느려 가누. 색시방에 들어가기가 부끄럽지 않담. 하고 디리대다시피 하는 일이 있다. 이럴 적마다 신랑의 마음은 그 말하는 이들이 미웠다. 일부러 자기를 부끄럽게 하려고 하는 것 같아서 그 후에 그를 만나면 말도 안 하고 인사도 하지 아니한다. 그의 고모 되는 이가 와서 자기 조카를 보고 인제는 어르냐. 너도 그만하면 지각이 날가되지 않았니 내 처가 부끄럽지 아니하냐. 하고 타이를 적마다 그의 마음은 그 말하는 사람이 부끄러웠다는 것보다도 자기를 이렇게 하게 한 자기 아내가 더욱 밉살머리스러웠다. 여편네가 다 무엇이냐. 저 빌어먹으려니 들어오더니 나를 이렇게 못살게 들구지. 혼인한 지 며칠이 못되어 그는 색시방에 들어가지를 않았다. 집안에서는 야단이 났다. 마치 도야지 나말 새끼를 헐레시키려는 것 같이 신랑을 색시방으로 집어넣으려 하나 막무가내였다. 그럴마다 신랑은 손에 닥치는 대로 집어려서 자기의 외사촌 누이 이마를 넣어서 피진하게 한 일이 있었다.
집안 식구들은 하는 수가 없어 맨나총으로 아버지에게 밀었다. 그러나 그것도 소용이 없을더러 풍파를 더 일으키게 하였다. 아버지 중을 듣고 들어와서는 다짜고짜로 신부의 머리채를 쥐어잡아 마루한 복판에 태지를 쳤다. 그러고는 이년 내 집으로 가거라. 보기 싫다 내 눈앞에는 보이지도 마라. 하였다. 밥상을 가져오면 그 밥상이 마당한 복판에서 제조를 넘고 옷을 가져오면 그 옷이 쓰레기통으로 나간다. 이리하여 색시는 혼인 오던 날부터 팔자한탄을 하고서 날마다 밤마다 우는 사람이 되었었다. 울면은 요사스럽다고 린다. 말이 없으면 빈축 맞다고 친다. 이리하여 그 집에는 평화스러운 날이 하루도 없었다. 이것을 날마다 보는 사람 가운데 알 수 없는 의혹을 품게 된 사람이 하나 있으니 그는 곧 벙어리 삼룡이었다. 그렇게여 예쁘고 그렇게 유순하고 그렇게 얌전한 벙어리의 눈으로 보아서는 감히 손도 대지 못할 만치 선녀 같은 색시를 이는 것은 자기의 생각으로는 도저히 풀 수 없는 의심이다. 보기에 도항오라고 건드리기 또 항송할 만치 숭고한 여자를 그렇게 학대한다는 것은 너무나 세상에 잊지 못할 일이다. 자기는 주인 새서방님에게 개나 도야지같이 얻어맞는 것이 마땅한 이상으로 마땅하지만은 선녀와 짐승이 차가 있는 색시와 자기가 같이 얻어맞는다는 것은 너무 무서운 일이다. 어린 주인이 천벌이나 받지 않을까 두려우기지 하였다. 어떠한 달밤 사면은 고요적막하고 별들은 드문드문 눈들만 박이며 반달이 공중에 두렷이 달려있어 수은으로 세상을 하게다 꺼낸 듯이 청명한데 삼룡이는 검둥개등을 쓰다듬으며 밤마당 멍서구에 비스시 들어 누워있어 하늘을 치어다보며 생각하여 보았다. 주인 색시를 생각함에 공중에 있는 달보다도 더 고웁고 별들보다도 더 하얗다. 주인 색시를 생각하면 달이 보이고 별이 보이었다. 삼남한상을 씻어내는 은빛보다도 더 흰 달이나 별의 광채보다도 그의 마음이 아름답고 부드러운 듯하였다. 마치 달이나 별이 에러져 주인 새아씨가 된 것도 같고 주인 새아씨가 하늘에 올라가면 달이 되고 별이 될 것 같았다. 더구나 자기를 어린 주인이 리고집을 감히 뻐려 말을 하지 못하나 측은하고 불쌍히 여기는 정이 그의 두 눈에 나타나는 것을 다시 생각할 그는 부들부들한 개 등을 어루만지면서 감격을 느끼었다. 개는 리를 치며 자기를 귀여워하는 줄 알고 벙어리에 손을 핥었다. 삼룡이의 가슴은 주인아 씨를 동정하는 마음으로 가득 찼다. 는 그를 위하여서는 자기의 목숨이라도 아끼지 않겠다는 의분이 넘쳤었다. 그것이 마치 살구를 보면 입속에 침이 도는 것 같이 본능적으로 느끼어지는 감정이었다. 새댁이 온 뒤에 다른 사람들은 자유로운 안출입을 금하였으나 벙어리는 마치 개가 맘대로 안에 출입할 수 있는 것 같이 아무 의심 없이 출입할 수가 있었다. 하루는 어린 주인이 먹지 않던 술이 잔뜩 취이야 무지한 놈에게 맞아서 길에 잡져진 것을 업어다가 안으로 들여다 누인 일이 있었다. 그의 아무도 안에 있지 않고 다만 새색시 혼자 방에서 바누질을 하고 있다가 이을 보고 벙어리에 충성된 마음이 고마워서 그 후에 쓰든 비다 넌 겁조각으로 부시쌈지 하나를 하여 준 일이 있었다. 이것이 새서방님의 눈에였다. 그래서 색시는 어떤 날 밤에 잦은 몸으로 마당 복판에 머리를 푼 채 내어동댕이가 쳐졌다. 그리고 온몸에 피가 맺히도록 얻어맞았다. 이것을 본 벙어리는 다시 의분이 마음이 쳐올라왔다. 그래서 미친 사자와 같이 어들어가 새서방님을 밀어던지고 새색시를 둘러먹었다. 그리고는 나는 수리와 같이 바깥사랑 주 1년감 있는 곳으로 어가 그 앞에 내려놓고 손짓과 몸짓을 10번 20번 거퍼하며 하소연하였다. 그 이튿 날 아침에 그는 주인 새서방님에게 물풀에로 얼굴을 몹시 얻어맞아서 한이 눈을 얼러서 피가 나고 주먹같이 부었다. 그 일적에 새서방이 입에서 나오는 말은 이 흉측한 뻥어리 같으니 내녀 편내를 건드려
하고 부싯삼지를 서서 갈갈이져 뒤간에 던졌다. 그러고 이놈아, 인제는 주인도 몰라보고 막 친다. 이런 것은 죽여야 해. 하고 채우로 그의 뒤덜미를 갈겨서 그 자리에 쓰러지게 하였다. 벙어리는 다만 두 손으로 비리었다. 말도 못하고 고개를 몇백 번 코가 애닿도록 그저 용서해달라고 빌기만 하였다. 그러나 그의 가슴에는 비로소 숨겨있던 정의감, 이 머리를 들기 시작하였다. 그는 그 아픈 것을 참아가면서도 북받치는 분노, 심술을 억제하였다. 그부터 벙어리는 안에 들어가지를 못하였다. 이 들어가지 못하는 것이 더욱 벙어리로 하여금 궁금증이 나게 하였다. 그 궁금증이라는 것이 묘하게 비시어나야 주인아 씨를 배웁고 싶은 감정으로 변하였다. 배웁지 못함으로 가슴이 타올랐다. 몹시 애상, 의정서가 그의 가슴을 저리게 하였다. 한 번이라도 아씨를 배울 수가 있으면 하는 마음이 나더니 그의 마음의 엿은 느끼를 시작하였다. 센치멘탈한 가운데에서 느끼는 그 무슨 정서는 그에게 생명 같은 이열을 주었다. 그것과 자기의 목숨씀이라도 바꿀 수 있을 것 같았다. 어떤는 그대로 대강이로 담을코 들어가고 싶도록 주인아 씨를 배웁고 싶은 것을 참을도 있었다. 그 후부터는 밥을 잘 먹을 수가 없었다. 일도 손에 잡히지 않았다. 틈만 있으면 안으로만 들어가고 싶었다. 주인이 전보다 많이 밥과 음식을 주고 더 편하게 하여 주었으나 그것이 시렸다. 그는 밤에 잠을 자지 않고 집가장자리로 돌아다녔다. 하루는 주인 새서방님이 술이 취하여 들어오더니 집안이 수선수선하여지며 계집하인이 약을 싸러 갖다 들어오는 것을 보고 그 계집하인을 붙잡았다. 그리고 무엇이냐고 물었다. 계집하인은 한 주먹을 뒤통수에 대이고 얼굴을 젊다고 하는으로 쓰다듬으며 둘째 손가락을 내밀었다. 벙어리는 타들어가는 목으로 소리도 못 내며 고개만 내젓는다. 그는 피를 토하며 고꾸라지며 이마를 내부비며 고개를 내흔든다. 애는 피가 스며든다. 새서방은 채태 남뭉치를 달아서 가슴을 훔쳐갈겼다 가임 잡아봤다. 벙어리는 그대로 고꾸라지며 말이 없었다. 새서방은 그래도 시원치 못하였다. 그는 어제 벙어리가 새로 갈아놓은 낫을 들고 달려왔다. 그는 그 시퍼렇게 드는 날을 번쩍 들었다. 그래서 벙어리를 의뢰할제 벙어리는 한 팔로 그것을 받았고 집안 사람은 달려들었다. 벙어리는 낫을 잊혀서서 저리로 던지고 그대로 무너졌다. 주인은 집안이 망하였다고 사랑에 누워서 모든 일을 들은 채만채 문을 닫고 나오지를 아니하며 집안에서는 색시를 는다고 하다니다. 그날 저녁 벙어리는 다시 을려나왔다. 그 애는 주인 새서방이 그의 입든 옷과 신짝을 주며 눈을 부릅고 손을 멀리 가라치며 가, 인제는 우리 집에 있지 못한다. 하였다. 이 소리를 듣는 벙어리는 기가 막혔다. 그에게는 이 집 외에 다른 집이 없다. 이 집 외에는 살 곳이 없었다. 자기는 언제든지 이 집에서 살고 이 집에서 죽을 줄밖에 몰랐다. 그는 새서방님이 다리를 어안고 애걸하였다. 말도 못하는 것을 몸짓과 표정으로 간곡한을 표하였다. 그러나 새서방님은 발길로 지르고 사람을 불렀다. 이놈을 내쳐라. 벙어리는 죽은 개 모양으로 을려나갔다. 그러고 대강팽이를 개천 구석에 들이박히면서 나가 곤두라졌다가 일어서서 다시 들어오려 하려는 벌써 문이 닫히 있었다. 그는 문을 두드렸다. 그의 마음으로는 주일 영감을 찾았으나 부를 수가 없었다. 그가 날마다 열고 날마다 닫던 문이 자기가 지금은 열려 하나 자기를 내어고 열리지를 않는다. 자기가 건사하고 자기가 거두든 모든 것이 오늘에는 자기의 말을 듣지 않는다. 어려서부터 지금지 모든 정성과 힘과를 다하여
충성스럽게 일한 값이 오늘의 이것이다. 그는 비로소 빚고 바라던 모든 것이 자기의 원수란 것을 알았다. 그는 그 모든 것을 없애버리고자 기도 한 없어지는 것이 나은 것을 알았다. 그날 저녁 밤은 깊었는데 멀리서 달 기우는 소리와 개 짖는 소리 들린다. 난데없는 화염이 벙어리 있던 오생원 집을 에워쌌다. 그 불은 미리 놓으려고 준비하여 놓았는지 집가장자리로 돌아가며 헛어놓은 집에 모조리 돌라붙어 공중에서 내려다보면은 집의 윤곽이 선명하게 보일 듯이 불이 타오른다. 불은 마치 피 묻은 살을 맛있게 잘라 먹는 요마, 의혀닭처럼 날름날름 집 한 채를 삽시간에 먹어버리었다. 이와 같은 화염 중으로 여들어가는 사람이 하나 있으니 그는 다른 사람이 아니라 낮에 이 집을 기난 삼룡이다. 그는 먼첨 사랑에 가서 문을 트리고 주인을 업어다가 바가운데 놓고 다시 들어가려 할째 그의 얼굴 과등과 다리가 불에 대어 그러져 드는 것을 하지 못하였다. 그는 걷는 방으로 어들었다. 그러나 색시는 없었다. 다시 안방으로 어들었다. 그러나 없고 새 서방이 그의 팔에 매달리며 구원하기를 애걸하였다. 그러나 그는 그것을 뿌리쳤다. 다시 석가래가 불이 시뻘겋게 타면서 그의 머리에 러졌다. 그의 머리는 홀랑 벗어졌다. 그러나 그는 그것을 몰랐다. 그 부엌으로 가보았다. 거기서 나오다가 문설주가 러지며 왼팔이 부러졌다. 그러나 그것도 몰랐다. 그는 다시 광으로 가보았다. 거기도 없었다. 그는 다시 걷는 방으로 들어갔다. 그는 새아씨가 타죽으랴 고이불을 쓰고 누워있는 것을 보았다. 그는 새아씨를 안었다. 그리고는 불길을 찾았다. 그러나 나갈 곳이 없었다. 그는 하는 수 없이 지붕으로 올라갔다. 그는 비로소 자기의 몸이 자유롭지 못한 것을 알았다. 그러나 그는 자기가 여태지 맛보지 못한 즐거운 쾌감을 자기의 가슴에 느끼는 것을 알았다. 새아씨를 자기 가슴에 안았을 그는 이제 처음으로 살아난 듯하였다. 그는 자기의 목숨이 다한 줄 알았을 그 새아씨를 자기 가슴에 힘어 안았다가 다시 그를 데리고 불 가운데를 헤치고 바깥으로 나온 뒤에 새아씨를 내려놓으래. 그는 발서 목숨이 허진 뒤였다. 집은 모조리 타고 벙어리는 새아씨 무릎에 누워 있었다. 그의 울분은 그불 과함 사라졌을는지 평화롭고 행복스러운 웃음이 그의 입 가장자리에 열게 나타났으리다. 나도 향의 벙어리 삼룡이이었습니다. 오늘도 모닥불 읽어주는 밤과 함께 해주셔서 감사합니다. 좋아요와 구독은 더 좋은 작품을 들려드리는데 큰 힘이 됩니다. 편안한 밤 되세요.